소형 냉각팬에 진수 소형 팬으로 여름 더위 박살내기. 없으면 손해보는 꿀템 소개. 바로 이 220V 소형 모바일 냉각팬. 더운 여름 날씨에 지칠 때 이 팬 하나면 속이 시원해지니 너무 좋던데요. AC 전원으로 강력한 냉각 효과를 발휘하고 휴대성이 뛰어나서 어디서든 간편하게 사용할 수 있어요. 집안에서 시원한 공기순환을 도와주고 디자인도 세련돼서 인테리어에도 딱이니 정말 만족스러워요. 소음도 거의 없어서 공부할 때도 방해받지 않으니 더욱 좋답니다. 속이 시원해지는 이 꿀템 추천해요.